안녕하세요. 거목부동산 석쌤입니다. 오늘은 완주군 삼내읍 회전리 익산 전주도심 20분 생활권 교통 너무 편한 올수리한 슬라브시골주택을 소개해 드립니다. 토지 54평, 주택은 18평입니다. 본 매물은 차량으로 삼내면 행정복지센터 9분, 익산 KTX역 18분, 전주 IC가 11분 거리에 위치하고 있습니다. 익산 전주시내 20분 내외 생활권을 모두 누리는 편리한 입지, 도로 접근성이 뛰어난 조용한 전원마을, 은퇴 주거지나 세컨하우스로 적합한 단독 슬라브 주택인 완주군 삼내읍 회전리 시골주택 현황 및 내용을 살펴보겠습니다. 토지 면적은 178제곱미터 약 54평 지목은 대, 건물은 1층으로 59.74제곱미터 약 18평입니다. 용도지역은 계획관리지역, 자연취락지구, 가축사육제한구역, 난방기름, 수도는 상수도, 외부구조는 시멘트벽돌조, 적벽돌조에 슬라브지붕, 내부구조는 방 3개, 거실, 주방, 화장실 1개, 다용도실과 외부 화장실 1개가 있습니다. 특징으로는 건축물 대장과 건축물 등기 있는 거실기준 남향주택으로 익산 전주시내 20분 내외, 삼내읍은 10분 내외 생활권, 생활 편의시설과 도로 접근성 매우 뛰어난 입지, 만경강 산책로 도보 5분 거리, 옥상 방수와 내부 올수리한 즉시 입주 가능한 공실인 슬라브 시골 주택입니다. 사용승인일은 1991년 6월 7일. 영상 끝까지 시청해 주시고 매매가는 영상 후반부에 공개하오니 꼭 확인하시기 바랍니다. 오늘의 시골주택을 안내드리겠습니다.